안녕하세요. 서양화가 이사경석입니다. 오늘은 길병원 내에 있는 가천 갤러리에서 저의 개인전과 소장 작품전을 할 것입니다. 이곳은 환자들과 보호자, 직원분들을 위한 휴식 공간입니다. 이곳에서 저의 전시를 하게 되어서 매우 기쁩니다. 저의 작품을 감상해 주세요. 10년 전 같이 다니며 자매냐 했었는데 늘어나는 주근깨 검버섯 지적 세고 계시네. 함께 할머니 되어가네. 어릴 적 빨간 스웨터 싫다며 기성복 더 좋아했네. 그때의 그 옷 다시 입고 싶다 했더니 어깨 아파 더는 못 짜주신대. 이젠 내가 목도리 짜드려야지. 당신처럼 따뜻하고 길게 오래오래 사시라고. 어릴 적 이 작품은 전시 전에 판매된 그림이에요. 그런데 이 전시를 위해서 빌려주셔서 감사드립니다. 그때의 그 옷 다시 입고 싶다 했더니 어깨 아파 더는 못 짜주신대. 이젠 내가 목도리 짜드려야지. 당신처럼 따뜻하고 길게 오래오래 사시. 이 작품은 어릴 때의 추억을 그린 작품입니다. 공깃돌 놀이를 상징한 5개의 점과 재미난 놀이를 하고 있는 아이의 모습을 연상한 것이에요. 제가 작사 작곡한 아이처럼이란 노래의 자켓 그림입니다. 이 작품은 제가 요즘 많이 부르고 있는 저의 타이틀곡 엄마와 스웨터의 자켓 그림인데요. 다른 그림과는 달리 혼합 재료를 사용하였어요. 털실이라든지 뜨개 바늘, 대나무 바늘이라든지 그런 것들이 들어있어요. 애착이 제일 많이 가는 작품입니다. 이 작품은 제가 또 작곡하고 작사하고 노래한 비 오는 날의 자켓 그림입니다. 비 오는 날의 풍경을 너무 어둡지 않게 밝은 노란 우산으로 표현해 보았어요. 비 오는 날에 어릴 때는 우산도 안 쓰고 첨벙첨벙 막 물에서 놀고 그랬던 옛 기억을 나타내는 노래예요. 제가 지금 제 작품 전시를 소개하면서 제 노래를 너무 많이 소개하는 것 같기도 한데 제가 화가로서의 꿈은 이루었기 때문에 제가 요즘은 노래에 많이 심취해 있거든요. 그래서 노래 자켓 사시라고 시를 보고 영감을 얻어서 작품한 것입니다. 이 자세히 보시면 여기 돌무덤이라든지 벌이라든지 이런 내용들이 시에 나오는 내용들을 표현해 보았습니다.
졸업 나와 싫다며 달아났었지. 그때의 그 옷 다시 입고 싶다 했더니 어깨 아파 더는 못 짜주신대. 이젠 내가 목도리 짜드려야지. 당신처럼 따뜻하고 길게 오래오래 사시라고. 10년 전 같이 다니면 자매냐 했었는데 늘어나는 주근깨 검버섯 쥐젓 세고 계시네. 함께 할머니 되어가네. 어릴 적 엄마가 사랑 넣어 떠주신 빨간 스웨터 싫다며 기성복 더 좋아했네. 그때의 그 옷 다시 입고 싶다 했더니 어깨 아파 더는 못 짜주신대. 이젠 내가 목도리 짜드려야지. 당신처럼 따뜻하고. 작품은 제가 파리에서 미술 공부할 때 잠깐 알게 된 언니의 작품입니다. 파나 작품인데요. 제목은 십장생이에요. 그런데 이 언니 이름과 연락처를 제가 기억을 못해요. 잊어버렸어요. 이 영상을 보시는 언니는 꼭 연락을 주시기 바랍니다. 이 언니가 홍대인지 이대인지 판학과를 나오시고 파리에서 공부하셨거든요. 그거 외에는 제가 지금 알고 있는 게 없어서 너무 궁금해요. 연락주세요. 오늘 저의 작품 감상 어떠셨나요? 이 작품이나 사실 이 작품 또 저기 빨간 부두가 있는 이 작품 또 저기 마지막에 텔레비전이 있는 작품은 저희 엄마의 시에서 영감을 얻은 작품입니다. 저희 엄마가 85세인데 시인이시거든요. 저 제일 끝에 작품은 저기를 좀 붙여주세요. 텔레비전. 이 작품은 엄마가 잠이 안 오셔서 매일 텔레비전 방송이 끝이 날 때까지 보신다는, 옛날에는 왜 12시쯤 되면 동해물가 나오면서 문어꽃이 이렇게 퍼지면서 텔레비전이 끝났잖아요. 그때 엄마가 쓰신 시인데 그때 나의 제일 친한 친구는 텔레비전이라고 하는 시를 지으셨어요. 그 시를 보고 마음이 너무 아팠어요. 엄마는 인간이 아닌 텔레비전을 제일 친한 친구로 생각하셨거든요.